ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތިބޭފުޅުންނަށް ބޭނުން ނުވާ ނުރަނގަޅު ވިސްނުންތައް އާދޭތޯ؟ އެ ނުރަނގަޅު ވިސްނުންތަކުގެ ސަބަބުން އުނދަގޫވާ ގޮތް ވޭތޯ؟ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު އަލިއަޅުވާލާނަން ނުރަނގަޅު ވިސްނުންތަކާ ދުރަށް ދެވިދާނެ ބައެއް ގޮތްތަކަށް. ހަގީގަތުގަ ވިސްނުމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑިތަކުން ގެނެވޭ އެއްޗެއް. އެކަމުގެ ގާބިލްކަން ކޮންމެ އިންސާނަކަށް ވެސް ލިބިގެން އެބަވޭ، ވިސްނުން ބައްޓަން ކުރުމުގެ ގާބިލްކަން. އެގޮތުން އަޅުގަނޑުމެންނަށް މިކަމުގެ އިޚްތިޔާރު ދެއްވާފަ ވާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ފުރިހަމަޔަށް އިންސާނާގެ ސިކުނޑި ހައްދަވާފަ މި ވަނީ، ވަރަށް ބޮޑަށް އެމީހަކު އަމިއްލައަށް ވެސް ރަނގަޅު ވިސްނުން އުފެއްދޭ ގޮތަށް. އެކަމް ޗޮއިސް ދެއްވާފަ އޮންނައިރު އަޅުގަނޑުގެ ސުވާލަކީ، ތިބޭފުޅުން ބޭނުންވަނީ ނުރަނގަޅު ވިސްނުމުގަ ގެނބިގެން ދާންތޯ، އަދި އުނދަގޫތަކާ ކުރިމަތިލާންތޯ، ނޫނީ ނުރަނގަޅު ވިސްނުން އަންނަ ސަބަބު ދެނެގަނެ، އެ ސަބަބުތަކާ ދުރަށް ގޮސް ރަނގަޅު ވިސްނުން ގެނެސް އުފާވެރިކަމާއެކު ދިރިއުޅެންތޯ؟ ހަގީގަތުގަ އެއީ ކުރެވިދާނެ ކަމެއް. ނުރަނގަޅު ވިސްނުންތަކާ ދުރަށް ދިއުމަށްޓަކާ ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ. އެގޮތުން ނުރަނގަޅު ވިސްނުން އަންނަ ސަބަބުތައް ފުރަތަމަވެސް ދެނެގަންނާނީ. އެކި މީހުންނަށް އުނދަގޫވާނީ އެކި ކަހަލަ ކަންކަމުން. މިސާލަކަށް އާއިލީ ބައެއް މައްސަލަތަކާ ހެދި އުނދަގޫވާ ފަރާތްތައް ވެސް ތިބެދާނެ. ނޫނީ އޮފީހުން ދިމާވާ ކަމަކާ ވެސް އުނދަގޫވެދާނެ. ނޫނީ ކިޔެވުމުގަ ދިމާވާ ކަމަކާ ވެސް އުނދަގޫވެދާނެ. އެ ކަންތައްތައް ހަގީގަތުގަ ވެސް ޖެހޭނީ އެ ކަންތައްތައް އުނދަގޫ ވިސްނުންތައް އަންނަން މެދުވެރިވާ ސަބަބުތައް ފުރަތަމަވެސް ދެނެގަންނަން. ކޮންމެ މީހަކަށް އަސްލު ވިސްނުން އަންނަ ގޮތް ތަފާތު ކަންކަމުގަ. އެހެންވީމަ އެ ވިސްނުން އަންނަ ސަބަބު ދެނެގަނެފަ، އެ ކަމުން މިސާލަކަށް ކިޔަވާ ކުއްޖެއްނަމަ، ކިޔެވުން އެއީ ހަމަ ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމެއްވީމަ، އޭނަ ޖެހޭނީ އެގޮތަށް ދިމާވާ ކަންތައްތައް ބަލައިގަންނަން، ބަލައިގަނެފަ ރަނގަޅަށް އެ ކަންކަމާ މުއާމަލާތު ކުރަން. އޭރުން އެ ފަސޭހަވާ ގޮތަކަށް މުއާމަލާތު ކޮށްގެން ކުރިއަށް ދިޔުމަށް މަގުފަހިވާނެ. ނޫނީ އާއިލީ މައްސަލައެއްގަ ވިޔަސް، އެކަންތައްތައް ހައްލުކުރަން ވީހާވެސް އަވަހަކަށް މަސައްކަތް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް ވިސްނުމުގަ ނޭދެވޭ ޚިޔާލުތައް ގެންގުޅުމުގެ ބަދަލުގަ، އެގޮތަށް ދިމާވާ ކަންތައްތައް އެހެން މީހަކާ މަޝްވަރާކޮށް، އެކަންތައްތައް ހައްލުވޭތޯ ބެލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މަޝްވަރާ ކުރާއިރު ވެސް އެކަންކަން ރަނގަޅަށް ދަންނަ މީހަކާ މަޝްވަރާ ކުރުން އެއީ ހައްލު ހޯދުމަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. ދެވަނަ ކަމަކަށް މި ނެގެޓިވް ތިންކިން ނުވަތަ ނޭދެވޭ ނުރަނގަޅު ވިސްނުންތަކާ ދުރަށް ދިއުމަށްޓަކާ ދެން އޮންނާނީ އަޅުގަނޑުމެންގެ ވިސްނުމަށް ރަނގަޅު ވިސްނުންތައް ގެނައުން. އެގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް ކޮންމެ ދުވަހަކުވެސް ހެނދުނު ހޭލާފަ ފުރަތަމަ 10 މިނެޓު ރަނގަޅަށް ވިސްނުމަށް ވަގުތުކޮޅެއް ހޭދަކުރުން. މިސާލަކަށް، މި އަހަރެން ވަރަށް އުފާވެރިއޭ، އަހަރެން ދުނިޔޭގެ މި ދިރިއުޅުން ދެކެ ލޯބިވޭ، އަހަރެން އަހަރެންގެ ނަފްސަށް އިތުބާރު ކުރަމޭ، މިފަދަ ރަނގަޅު ވިސްނުންތައް ގެނައުމަށް ވަގުތުކޮޅެއް ހޭދަކުރުން އެއީ އެމީހަކަށް ވަރަށް އުފާވެރިކަން ލިބިގެން ދާނެ ކަމެއް. ހަމަ އެގޮތަށް ވަރަށް މުހިއްމު ނިދުމުގެ ކުރިން ވެސް އެގޮތަށް ރަނގަޅު ވިސްނުން ގެނައުން. ހަމަ އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރާކަމާ މި ވިސްނުންތައް ރަނގަޅަށް ގެނައީމަ، ހަގީގަތުގަ ދުނިޔޭގެ ދިރިއުޅުން ދެކެ ވެސް ލޯބިވާނެ. އަދި ދުނިޔޭގަ ދިރިއުޅުމަށް ކާމިޔާބު މީހަކަށް ވުމަށް މަގުފަހިވެގެން ދާނެ. އެއީ ނުރަނގަޅު ވިސްނުންތަކުގެ ސަބަބުން ހަގީގަތުގަ ވަރަށް ގިނަ ވަގުތުތަކެއް ބޭކާރުވާނެ. ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ދިރިއުޅެން ލިބޭ ވަގުތުތަކަކީ ވަރަށް އަގުހުރި ވަގުތުތަކެއް. އެހެންވީމަ، ވީހާވެސް ގިނަ ވަގުތެއްގަ ރަނގަޅު ވިސްނުން ހުރިހާ ކަމެއްގަ ވެސް ގެންގުޅުން މީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މި އަންނަ ޕްރޮގްރާމަކަށް އަޅުގަނޑުމެން ރަނގަޅު މި މައުޟޫއެއް އިޚްތިޔާރު ކުރާނީ، ތިބޭފުޅުން މި ޕްރޮގްރާމަށް ދެއްވާ ކޮމެންޓްތަކަށް ބަލާފައޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް އުފާވެރި ބާއްޖަވެރި ދިރިއުޅުމެއް ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ލިބިގެން ދިޔުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.